కన్నయ్యా నా కళ్ళ ముందట నువ్వు కలిగినాడు నా గర్భాన నాకొక్క కొడుకైనా నా కొడుకు వల్ల కొడుకు కలిగిందా అని కోతిని చూసి కొండలు వాగినంత సంబరం అయింది. మనవడా కన్నయ్య నీ ఆట చూడకపోతే నీ పాట చూడకపోతే పాపకారి దేవుడు నన్ను బాపుకపోతాడు. మనవడా దీక్షితు మనవరాల శ్రీనిత మీరు పుట్టినాడు నా బిడ్డ పిల్లలని నేను ఎంతో పొంగిపోయిన నేను సంబరపడ్డా. మీ పెళ్లిళ్ళు పోయరాక నన్ను ఆ దేవుడు నన్ను బతకనీయడాయ. మనవడా దీక్షితు ఇవాళ తాత బాగి చేరుతాంది. మీ అమ్మమ్మ లక్ష్యం ఉన్న తొవ్వే నాకు దొరికిందన్నడే అవ్వ పోతనా అని చెప్పేనా పరమారుదా నిండా ఇక మోయడే బాపన్ను. మరి గుడెపల్లె గ్రామంలో జరిగే పవిత్రమైన పండుగ మోరేవారి ఇళ్ళల్లా చనిపోయిన తండ్రి బాబన్న పేరు మీద ఈ రామరామ అనే సంకీర్తన మరి 25 ఆటలు కోసుకుని విందు భోజనం చేసిన చనిపోయిన తండ్రి జీవి స్వర్గం అందుతుందా? ఇవాళ ఎన్నిసార్లు రామా రామ అంటామో ఒక్కొక్క మెట్టెక్కి ఆ తండ్రి జీవి స్వర్గం అందాలని ఈ రామరామ అనే సంకీర్తన. మరి అన్నం పెట్టే దాతలు కథ చెప్పించేవారు ఎవరెవరు, ఎంతమంది అక్కలు చెల్లెళ్ళు బావలు మరి మేనగోడన్లు కొడుకులు మరి అలా దాయాది బలగం కలిసి చనిపోయిన మోరే బాబన్న పేరు మీద రామరామ అనే సంకీర్తన. మరి అక్క మంద లింగవ్వ బావ నరసయ్య మరి చెల్లె గుండె నరసక్క బావ క్రీస్తు శేషులు రాజయ్య మరి చెల్లె మంద సమ్మక్క మరి బావ ఓదెలు మరి చెల్లె ఇనుముల చిన్నారక్క బావ సాంబయ్య మరి చెల్లె మంద వనక్క బావ మల్లయ్య మరి చెల్లె గాజుల పద్మ మరి బావ సారయ్య అక్క ఆరపెల్లి ఓదక్క బావ భద్రయ్య మరి అక్క కాంపెల్లి భద్రక్క మరి అక్క బొట్ల రాజపోషవ్వ బావ మొగిలి మరి చెల్లె గుండె లక్ష్మి బావ భద్రయ్య మరి చెల్లె గుండె సమ్మక్క బావ రాజయ్య చెల్లె గాజుల పద్మవ్వ బావ మల్లేషు మరి చెల్లె ఓరుగంటి సంధ్య బావ క్రీస్తు శేషుడు సాంబయ్య మరి మేనగోడలు కోడెపాక స్వరూప మరి కొడుకు రవి మరి మేనగోడలు కోడెపాక రజనక్క కొడుకు సుధాకరు మరి మా మేనగోడలు టేకుల ప్రవళిక కొడుకు రాజు మరి మేనగోడలు మంద ప్రత్యూష మరి మేనగోడలు మాస్ రజిత కొడుకు రాంబాబు మరి మేనగోడలు ఏకు సరిత మరి కొడుకు సురేష్ అక్కలు చెల్లెళ్ళు మరి అక్క కుక్కముడి పద్మవ్వ బావ సాంబయ్య మరి అక్క జూపాక బుజ్జక్క బావ సాంబయ్య మరి అక్క అల్వాల అన్నపూర్ణ బావ రాజకుమారు మరి చెల్లె సామర్ల సంపూర్ణ బావ నరేషు మరి చెల్లె అక్కల భాగ్యవ్వ బావ శ్రీను బిడ్డలు అల్లుండ్లు ఎవరయ్యా? మరి బిడ్డ మంద కల్పన అల్లుడు సంపతు మరి బిడ్డ భువనగిరి సంధ్యారాణి అల్లుడు రామకృష్ణ మరి బిడ్డ మోడికనా మోకిడా బిడ్డ మోకిడి మౌనిక మరి అల్లుడు చిరంజీవి బిడ్డ మంద స్వరూప మరి అల్లుడు రాజనర్సు మరి బిడ్డ కుమ్మరి జీవిత అల్లుడు మహేందర్ మరి బిడ్డ కుమ్మరి సోని మరి అల్లుడు నరేషు మరి బిడ్డ సిల్వేరు స్వప్న అల్లుడు శంకరు మరి బిడ్డ పసుల స్వరూప అల్లుడు రాజు
మోరే శ్రావణి శ్రావణి మరి బిడ్డే మోరే రమ్య రమ్య మరి బిడ్డ లంకదాసరి ప్రభిత మరి లంక దాసరి ప్రభిత బిడ్డ ప్రభిత మరి బిడ్డ లంకదాసరి సహన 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 మరి బిడ్డ మోరే లవ్లీ మరి బిడ్డ ఆరపల్లి నాగలక్ష్మి అల్లుడు అనిలు మరి బిడ్డ మోరే సాత్విక మరి బిడ్డ మోరే ప్రణిత మరి బిడ్డ బొట్ల స్వప్న అల్లుడు సతీష్ మనవలు మనవరాళ్ళు మనవలు ఎవరెవరయ్యా మరి మనవరాలు గుండె వర్షిత మనవడు విష్ణు మరి మనవరాలు దాసరి వేదశ్రీ మనవరాలు మంద శ్రీనిజ అయ్యో దైవమా దినమంత కనుకనే ఇంతమంది కలిసి తండ్రి కల్లా బాబన్న పేరు మీదనే అవ్వా మరి అలా కనుకనేమి కోతి తెచ్చిందంటే గోడామల వారేసినట్టు నాన్న నీ ఆత్మని ఎందుకు ఆగం చేస్తాం రయ్యాల నీకు తలంత బలగం కలిగి ఉన్నావు నాయన అయ్యాల నువ్వు పెద్ద అదంతా పేరు పొంది ఆ బిడ్డల్లో ఇల్లు కట్టుకునే కాలం వచ్చిందా నాయన లో ఉన్న అక్క చెల్లెళ్ళు తన బావలు బిడ్డలు అల్లుళ్ళు మనవలు మనవరాళ్ళు కొడుకులు కోడళ్ళు కూడా తన సంపదిగా కుటుంబం అంతా ఖర్చు 15,000 ఖర్చు పెట్టుకొని రామన్న శబ్దాలతోని కనుకనేమి బాబన్న ఆత్మ కనుకనేమి ఆ శంకరుని పాదాల కాడ అఖండ జ్యోతి మెలుగనీయవే సత్యనాత్మ స్వర్గంలో నిలబట్టని మనున్న వారికి మోక్షాలు కనుకని అబ్బాయిని ఆశీషులుండని మరి యొక్క రామరామని రామ కీర్తనల్లరు రామ కీర్తన రామ భజన అల్లల్లా ఉన్నారు కానీ దాదాలు కూడా అయ్యా బాబన్నాడేడవ్వా ఏమందారా ఉండంగా నీకు తొమ్మెట్లా దొరికిందో నీకు దారెట్లా దొరికిందో ఎదిగా మీ అవ్వ ఎడగానా రాదా తల్లి గల్లా నేలచ్చవ్వో అమ్మాని ఎవలంగే రానా నీనే అన్నా నా బిడ్డ కలపాలవ్వా తిరుపతి గుళ్ళల్లా జ్యోతివాయి వెలుగు దానవే నాను ఎవలవాడ గుళ్ళల్లా లింగవాయి నాను నరిసినవానే నాను అందరూ ఉన్నారు గాని బమగల్లా మీరానా ఈ భగం రాలేడా ఒక్కనాడు నాయ్యా నేను పేరు పెట్టి పిలువలేనా గరడా సంపాదయ్యో నేను నాకన్నా కొడుకోలే అయ్యా నీ పిలుచుకున్నా నేను అవలాపడతానా నా కొడుకు ఒక్కడు నా ఇల్లు వరవకయ్యా నా గరడా సంపాదయ్యో బిడ్డ కలపనవ్వా పైరవాణి చెప్పే మీ మావనే బాబన్నో అల్లుడా సంపదన్నా నా బిడ్డ కలపనవ్వను ఏదన్న మాట అన్ననాడు నా పోటో చూసుకుంటని సేని సెలకల కాడ కర్ర నీళ్ళ చేస్తుంది నాయన నీ కళ్ళకు కోపం మధ్య కడుపుల తేలించి నా బిడ్డను దాదుకోమన్నడే నా కొడుక మాదయ్య నాన్న బాగి కొడుక ఈ అడిగి కొడుకు
నీ చేతి పువ్వ నాకు బాగేది నా కొడుక నా కొడుకనే మాదన్ను నాయనా నువ్వు ఏ పని చెయ్యకున్నా ఇంటి ముందర కూర్చుంటే మాకు పుట్టెడు తీరుండే నానా నేను ఏ పనికి పోయినా కానీ మా నాయన ఇంటి కాడ ఉండని తీరతోని పోయినావు నాయన పొద్దున్న రాక పనికి పోయి చీకవాడి కాసే వెనుక ముందు అయితే ఇంకా నా కొడుకు రాకపోయానని రోడెక్కిన దొమ్మలు కాసేది నాయన యా నీ యొక్క ఆరాటం నీతోనే నానా ఈ ఆటికి వచ్చి పాయన కొడల మానసవ్వా నేను వెళ్ళిపోతానా నా రూపుగా నా రాదు కరడా అన్న వేసి తిరుమామా అంటే నాకు మా బిడ్డ ఆదికి రాలే పాపగారి దేవుడు పాపగా పోతాడు నా కొడల మానసవ్వో చుట్టమై నీ ఇంటికి చూడరానే అక్క నా అక్కనే లింగక్క బంధువై నీ ఇంటికి పడరానే అక్క నా అక్కనే లింగవ్వో అమ్మకు పుట్టిన ఏడుగురిని ఒక్క రాధా తమ్ముడా ఇక కాదాలే తమ్ముడా అక్క లింగవ్వా ఎన్నన్న కట్టగాలం వచ్చన్నాడు నా పిల్లలు కనుకనేమి నా కొడుకు మధు నా బిడ్డ కలుపనవ్వా మాకు మేనత్తలున్నరా అని మీ ఇళ్ళకి వచ్చన్నాడు అక్క లింగవ్వా అయ్యో కొడుకు అయ్యాల నా ఇంటికి వచ్చిన వారు నిన్ను చూస్తే నా తమ్ముడు కళ్ళల్లో కనిపిస్తుందా అని నా కొడుకు నువ్వు పూటో అరపూటో అరసపోని నా బిడ్డకు తీర చెప్పుల్లి అక్క నా కొడుకు తీర చెప్పు అన్నదే అవ్వా తమ్ముడా తిరుపతన్నా నేను వెళ్ళిపోతానా నన్ను ఎవడు విజరా తమ్ముడు బాబగారి దేవుడు పాల్గొంటావా అందరూ ఉన్నారు కానీ బాగల్లా బాబన్నా ఈ బలగవుడా లేడు మరదలా అయిరవ్వా మరదలా సరిదవ్వా ఇక నేను పోతానా ఓ బావని బంగారు నోడ మమ్మల్ని ఏనాడు నొచ్చి మాట ఓడ కొట్టుకోలేదు మమ్మల్ని శల్యాన్నోలే చూసుకుంటే నిన్ను అన్నోలే నాయనోలే చూసుకున్నాం బావా ఇక బుద్ధులు చెప్పే మీ బాగా ఆ భూమిల్లా బాయే మమ్మల్లానే బాబల్లా అక్క లింగవ్వ ఇక నేను పోతానా నా ఇల్లు మరవాకుండి బావగల్లా నరసయ్య బామ్మర్రంతా పిలిచే బామ్మర్ది మరగవురా లేడు కాకినాయి కనిపిస్తే కాకి పిలుస్తాయి నా చిల్లేనే నరసవ్వు నువ్వున్న కాడికే నాకు తొమ్మదరికే బావా నా బావనే నరసయ్యో ఇయ్యాల నువ్వుంటే నా పండుగ చేతివే బావా నీ దగ్గరికి నేను వస్తానా అడవిలా కట్టుకున్న వందనాల వారు నా చెల్లె సమ్మవ్వు అదేమో కన్నా తల్లి గడ్డలే చుట్టారు నా బావనే ఓదన్ను నీ చెల్లె చిన్న రక్క అన్న ఏడి కానీ అన్న పాటలు పాడబట్టే
ఏడాదికి రాకున్నా గాని ఆడాదికి ఒక్కనాడు రాకిట్ల పండుగ రక్త బంధన నాడు అన్నా మేము చిలికల గుంపోలే నలుగురు రక్క ఎయ్యల్లము మాకు ముగ్గురు శ్రీమృతులోలే మాకు ముగ్గురు అన్నదమ్ములా అని మా అన్న బాబన్నగుడి ఆగగట్టి తిరుపతన్నింటికి సంపదన్నింటికి పోతామా అని మొదలు ఇంటికి ఎత్తే అన్నాము నువ్వులేని ఇల్లు ఇవాళ చీకటిల్లోలే కనిపించవన్నవా నీకు కట్టే రాగే నీ కొడుకు మధు గట్టు అన్నవా అన్నా నిన్ను చీర పెట్టు అన్నవా రేగ పెట్టు అన్నవా శల్యంలోకి భయపాడి అన్నా నువ్వు కట్టుకున్న ఇల్లు నీకు మంచిగా లేదా పెద్దిరాదంతా పేరు వండి ఇవాళ నీ కొడుకు మధు చేత ఊరు బయట ఇల్లు కట్టుకుంటానవా అన్నా ఓ బాబా సాంబయ్య నేను వెళ్ళిపోతానా నా ఇల్లు మరవకే బాబు మనవాడా కన్నయ్య తాత పండుగ మనవాడా ఈ ఆడికి ఒడిచరా మనవాడా మనవడా కన్నయ్య కళ్ళ ఉందట నువ్వు కలిగినాడు నా గర్భాన నాకొక్క కొడుకైనా నా కొడుకు వల్ల కొడుకు కలిగిందా అని కోతిని చూసి కొండలు వాగినంత సంబరమైంది మనవడా కన్నయ్య నీ ఆట చూడకపోతే నీ పాట చూడకపోతే పాపగారి దేవుడు నన్ను బాపుకపోతాడు మనవడా దీక్షితు మనవరాల శ్రీనిత మీరు పుట్టినాడు నా బిడ్డ పిల్లలని నేను ఎంతో పొంగిపోయిన నేను సంబరపడ్డా మీ పెళ్లిళ్ళు పోయరాక నన్ను ఆ దేవుడు నన్ను బతకనీయడాయ మనవడా దీక్షితు ఇవాళ తాత బాగి చేరుతాంది మీ అమ్మమ్మ లక్ష్యం ఉన్న తొవ్వే నాకు దొరికిందన్నడే అవ్వా పోతనా అని చెప్పేనా ఆ పరుమారు నిండా ఇక మోయనే బాబన్ను పూలన్నీ పోసుకొని పూజలు ఎగరావాయే ఈడ పూజ కందారాలే పాండరాజు పేరు మీద 5 పంచపాడలు అన్నదానం మంచి పెట్టి రామరామన్న శబ్దాలతోని పాండరాజు జీవిని స్వర్గం పంపినట్టు ఇవాళ మోరే బాబన్న బలగం అందరు కలిసి గొయ్యి ఇష్టం ఉన్న తలంత బలగం కలిసి కనుక 12,000 ఖర్చు పెట్టుకొని రామ రామ అన్న శబ్దాలతోని మోరే మరి అసమంటి బాపన్న జీవి పోయి కనుకనేమి ఆ శంకరుని పాదాల కాడ అఖండ జ్యోతి మెలుగని సచ్చిన ఆత్మ స్వర్గంలో నిరదవట్టని పుట్టిన వానికి సావు తప్పది సచ్చిన వానికి పుట్టుక తప్పది బహుగా బతికి గొప్ప పేరు తెచ్చుకున్నా మోరే బాపన్నకు భూమి మీద మళ్ళా బుక్కడు పువ్వ బాగుంటే ఆడా తిరగక ముందు బమగల్ల వారి ఇళ్ళల్ల వాళ్ళ మనవరాళ్ళ గర్భాన ఆడా తిరగక ముందు అడ్డబాళ్ళ అయ్యొచ్చి తండ్రి బలగాన్ని చూసుకొని అవ్వా